282장 모든 천사 즐겨하는 모든 천사 즐겨하는 생명강에 모일까 수정같이 맑은 물이 보자서 흘러나네 생명강에 모이겠네 그 아름답고 기묘한 강에 성도와 함께 다 모이겠네 주의 보자 앞으로 맑은 강물 구비치니 은빛 안개 날리네 개서 사는 성도들은 영화가 다함없네 생명강에 모이겠네 그 아름답고 기묘한 강에 성도와 함께 다 모이겠네 주의 보자 앞으로 빛난 강에 가기 전에 모든 죄찜 벗겠네 나의 받을 멸류관은 은혜의 선물일세 생명강에 모이겠네 그 아름답고 기묘한 강에 성도와 함께 모이겠네 그 아름답고 기묘한 강에 주의 보자 앞으로 생명강에 이를 때는 술래생활 끝나네 술래생활 끝나네 그 아름답고 기묘한 강에 성도와 함께 다 모이겠네 성도와 함께 다 모이겠네 주의 보자 앞으로 아멘 예 다 모입시다 281장 주 백성 길이 살게 될 주 백성 길이 살게 될 주 백성 길이 살게 될 저 영원한 천국 해보다 밝은 주 영광 그 빛이 되시네 저 끊임없이 솟는 샘 목마름 없겠네 저 아름다운 천국은 멀자는 곳일세 내 눈을 가린 저 구름 다 사라지는 날 저 아름다운 가난 나 밝히 보겠네 저 요단강 그 너머 땅 나 바라볼 때에 이 세상 부귀 영화는 날 유혹 못하네 아멘 예 저 새들의 아름다운 어 노래가 제 노래의 반주가 돼요 저 마음을 감동시키고 예 눈물이 나는 그런 이 찬미를 부를 수 있게 해 주시니 감사합니다 항상 기뻐하고 항상 기도하고 항상 감사하라 항상 찬양 찬미하라는 이 말씀을 예 제가 감동으로 했습니다 네 또 옵시다 네 네 감사합니다 네 네 네 네 네